హలో అండి, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ బామాస్ వరల్డ్. ఈరోజైతే నేను మీ అందరి కోసం పర్ఫెక్ట్ వే ఆఫ్ మేకింగ్ రవ్వ కేసరి ఎలాగో చూపిస్తాను. ఇదైతే సింపుల్ నైవేద్యం రెసిపీ. ఎవరైనా తక్కువ టైంలో ఈజీగా చేసేసుకోవచ్చు. ఫస్ట్ మనమైతే ఒక పాన్ పెట్టుకొని 2 స్పూన్స్ గీ యాడ్ చేసుకోండి. అందులో కిస్మిస్, జీడిపప్పు, రవ్వ రెడీగా పెట్టుకోండి. ఏ కప్ అయినా తీసుకోవచ్చు రవ్వ క్వాంటిటీ, దానిని బట్టి మనం వాటర్ యాడ్ చేసుకుంటాం అన్నమాట. ఇప్పుడు నెయ్యి మరిగిన తర్వాత అందులో కావలసిన జీడిపప్పులు, కిస్మిస్లు వేసి దోర రంగు వచ్చేంత వరకు వేయించుకుంటాము. లైట్గా కలర్ చేంజ్ అయిన తర్వాత ఒక బౌల్లోకి తీసి పక్కన పెట్టుకోండి. ఇప్పుడు అదే గీలో మనం నూక వేయించుకోవాలి. ఈ రవ్వ గీ ఎక్కువ వేడి అయిపోయింది అనుకోండి, స్టవ్ ఆఫ్ చేసేసాక రవ్వ యాడ్ చేయండి. లేదు అంటే కలర్ చేంజ్ అయిపోతుంది. లేదు పర్ఫెక్ట్గానే ఉంది హీట్ అనుకుంటే ఓకే. కొంచెం కలర్ చేంజ్ అయ్యేంత వరకు, లైట్గా కలర్ చేంజ్ అయ్యేంత వరకు వేయించుకొని ఒక ప్లేట్లోకి తీసి పక్కన పెట్టుకోండి. ఇప్పుడు మనం ఇలా పక్కన పెట్టుకున్న రవ్వలో షుగర్ యాడ్ చేసేసుకుంటాము. 1.5 కప్ నేను షుగర్ యాడ్ చేశాను. ఏ కప్తో అయితే నూక తీసుకున్నానో అదే కప్తో 1.5 కప్ షుగర్ తీసుకున్నాను. రెండింటిని మిక్స్ చేసేయండి. బాగా మిక్స్ చేసి పక్కన ఉంచుకోండి. మీకు కావలిస్తే 2 కప్స్ కూడా తీసుకోవచ్చు, ఇంకొంచెం తగ్గించైనా తీసుకోవచ్చు. ఇదైతే పర్ఫెక్ట్ స్వీట్ అయితే అనిపిస్తుంది. 1.5 కప్ పర్ఫెక్ట్గా ఉంటుంది అనమాట. కొంచెం షుగర్ తక్కువ తినాలి అనుకుంటే కొంచెం తగ్గించుకోవచ్చు. ఇప్పుడు ఒక బౌల్ తీసుకొని అందులో ఏదైతే కప్ ఉందో అదే కప్తో 4 కప్ క్వాంటిటీ మనం లిక్విడ్ తీసుకోవాలి. అయితే నేను 2 కప్స్ మిల్క్ తీసుకున్నాను, 2 కప్స్ వాటర్ తీసుకున్నాను. ఓన్లీ వాటర్తో కూడా చేయొచ్చు. మిల్క్ వేసుకుంటే టేస్ట్ ఇంకొంచెం బాగుంటుంది. ఇప్పుడు బాగా మరిగిన తర్వాత అడుగు పట్టకుండా కలుపుతూ ఉండండి. ఇది కొంచెం పొంగు వస్తుంది కదా, ఆ టైంలో మనం కలిపి పక్కన పెట్టుకున్న రవ్వ, పంచదార ఉంది కదా, దానిని కొంచెం కొంచెంగా యాడ్ చేసుకుంటూ కలుపుకోవాలి. ఫుడ్ కలర్ ఇది కావలిస్తే వేసుకోండి, లేదంటే అసలు అవసరమే లేదు. మంచి కలర్ కోసం నేను లైట్గా చిన్న కలర్ యాడ్ చేశాను అంతే. నూకని యాడ్ చేసుకున్న తర్వాత కలుపుకుంటూ కాసేపు మూత పెట్టి పక్కన ఉంచేయండి. ఇప్పుడు కొంచెం ఇలాచీ పౌడర్ కూడా యాడ్ చేసుకొని సిమ్లో ఉంచుకోండి. లో ఫ్లేమ్లో చేసుకుంటే మంచిగా ఉడుకుతుంది. మనం పంచదార ముందే కలిపేయడం వల్ల ఏమవుతుంది అంటే రవ్వగా ఉంటుంది, మెత్తపడుతుంది. అలానే మరీ ఎక్కువ ఓవర్ కుక్ అవ్వకుండా ఉంటుంది అన్నమాట. ఇందులో మనం వేయించి పక్కన పెట్టుకున్న కాజు, కిస్మిస్ వేసి కలిపేసుకోండి. మంచిగా ఉడికిన తర్వాత లాస్ట్లో గీ యాడ్ చేసుకోవాలి. మీ దగ్గర ఆవు నెయ్యి ఉంటే ప్రసాదంగా చేసేటప్పుడు ఆవు నెయ్యి యాడ్ చేసుకోండి. మనకి ఎప్పుడైతే స్వీట్ పర్ఫెక్ట్గా ఉంటుందో నెయ్యి క్వాంటిటీ తక్కువ పడుతుంది. అదే మనకి ఇండికేషన్ బాగా వచ్చింది. లేదు కావలిస్తే చూడండి, అబ్జర్వ్ చేయండి, పైన నెయ్యి వచ్చేస్తుంది. మనకి ఎప్పుడు అలా వస్తుంది అంటే ఎప్పుడైతే స్వీట్ కరెక్ట్గా ఉంటుందో అప్పుడే మనకు అలా వస్తుంది. లేదంటే మనం ఎంత నెయ్యి వేసినా అది పీల్చుకుంటుంది, బయటకు అసలు కనపడదు. మన స్వీట్ వల్ల అది డిఫరెన్స్ అన్నమాట. సో ఈ విధంగా రవ్వ కేసరిని పర్ఫెక్ట్గా తయారు చేసుకోవచ్చు. ఓకే కదా. ఈ ఛానల్ మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ అవ్వండి. మరిన్ని కొత్త అప్డేట్స్ కోసం బెల్ ఐకాన్ మీద క్లిక్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.